రైట్ ఇక బులెటిన్లో బ్రేకింగ్ న్యూస్ చూస్తున్నాం. చిన్నారులు జాగ్రత్తగా ఉండాల్సిందిగా ఇప్పటికే ప్రభుత్వం హెచ్చరికలు జారీ చేసింది. తమిళనాడులో తయారైన కాఫ్ సిరప్ల పట్ల ప్రజలంతా అప్రమత్తంగా ఉండాలంటూ తెలంగాణ ప్రభుత్వం ఆదేశాలు జారీ చేసింది. ఈ మధ్య కాలంలో అకాల వర్షాల కారణంగా డెంగ్యూ, మలేరియా, వైరల్ ఫీవర్తో ఇబ్బంది పడుతున్నారు. మరి ముఖ్యంగా చిన్నారులకు ఈ వైరల్ ఫీవర్స్తో ఇప్పటికే ప్రజలంతా భయాందోళనకు గురవుతున్న పరిస్థితి. ఈ నేపథ్యంలో ఇప్పటివరకు మధ్యప్రదేశ్, రాజస్థాన్ ప్రాంతాలలో 12 మంది చిన్నారులు కాఫ్ సిరప్ తాగి మరణించినట్లుగా అధికార వర్గాలు ప్రకటించాయి. దీంతో అప్రమత్తమైన తెలంగాణ ప్రభుత్వం తమిళనాడులో తయారైన కాఫ్ సిరప్లను వెంటనే మెడికల్ షాప్లో రద్దు చేయాల్సిందిగా ప్రకటన విడుదల చేసింది. దీనికి సంబంధించి ఆరోగ్య శాఖ కూడా సత్వరమే దీనిపై చర్యలు తీసుకోవాల్సిందిగా అధికారులను హెచ్చరించారు. తెలంగాణ ప్రభుత్వం ముందే అలర్ట్ అయి హెచ్చరికలు జారీ చేయడమే కాకుండా మందుల షాపు నుండి ఎటువంటి డాక్టర్స్ ప్రిస్క్రిప్షన్ లేకుండా కాఫ్ సిరప్లను కొనవద్దు అంటూ ప్రభుత్వం హెచ్చరికలు జారీ చేసింది. ఇప్పటికీ దీనికి సంబంధించి మధ్యప్రదేశ్, రాజస్థాన్ వంటి రాష్ట్రాలలో ఇప్పటి వరకు 12 మరణాలు నమోదు కావటం విశేషం. తెలంగాణలోనూ కాఫ్ సిరప్లను పూర్తిగా నిషేధించాలంటూ తెలంగాణ ప్రభుత్వం ఒక ప్రకటన విడుదల చేసింది. దీనిపై డీసీఐ కూడా సీరియస్ అవుతున్నట్లుగా తెలుస్తోంది. మధ్యప్రదేశ్, రాజస్థాన్లో చిన్నారుల మరణాల సంఖ్య ఇంకా పెరిగే అవకాశం ఉన్నట్లుగా అధికారులు గుర్తించారు. దీంతో తెలంగాణ ప్రభుత్వం ముందే అలర్ట్ అయి కాఫ్ సిరప్లను డాక్టర్ సూచన మేరకే తీసుకోవాల్సిందిగా ఆదేశాలు జారీ చేశారు. అంతేకాకుండా ముఖ్యంగా తమిళనాడులో తయారైనటువంటి ఈ కాఫ్ సిరప్లను వాడవద్దు అంటూ కూడా ప్రభుత్వం అలర్ట్ చేసింది. ఇప్పటి వరకు నమోదు కాని కొన్ని మరణాల పట్ల ఇప్పటికే ప్రభుత్వం తీవ్రంగా దిగ్భ్రాంతిని వ్యక్తం చేసినట్లుగా తెలుస్తోంది. ఇదే అంశానికి సంబంధించి మరిన్ని అప్డేట్స్ అందించడానికి మా కరెస్పాండెంట్ ప్రశాంత్ కూడా సిద్ధంగా ఉన్నారు. ప్రశాంత్, చెప్పండి. ఇప్పుడు తెలుగు రాష్ట్రం మధ్యప్రదేశ్, రాజస్థాన్ వంటి రాష్ట్రాల్లో పిల్లల మరణాల పైన ఇప్పుడు కేంద్ర వైద్య ఆరోగ్య శాఖ దీనిపైన ప్రత్యేక దృష్టి అయితే పెట్టిందని చెప్పుకోవాలి. ఇప్పుడు సాధారణంగా ఇటు వాతావరణ పరిస్థితుల్ని తట్టుకునేందుకు చిన్నపిల్లలకి ఆరోగ్య శక్తి కొంచెం తక్కువగా ఉంటుంది, రోగనిరోధక శక్తి. సో అలాంటి నేపథ్యంలో కొంతమంది తల్లులు ఇటు వైద్యుల పర్యవేక్షణ లేకుండా తమకు వారి దగ్గర ఉన్న మందులను ఇటు 2 ఏళ్ల నుంచి 5 ఏళ్ల లోపు పిల్లలందరికీ కూడా మోతాదుతో సంబంధం లేకుండా వారికి ఇస్తూ ఉంటారు. సో అలాంటి నేపథ్యంలోనే 12 మంది చిన్నారులు మరణించినట్లుగా కూడా తెలుస్తోంది ఇటు రాజస్థాన్, మధ్యప్రదేశ్ సంబంధించి. సో అలాంటి నేపథ్యంలోనే ఇప్పుడు కేంద్ర వైద్య ఆరోగ్య శాఖ అన్ని రాష్ట్రాల వైద్య ఆరోగ్య శాఖకు సంబంధించి కీలక ప్రకటనలు అయితే చేశారు. మొత్తంగా ఈ సిరప్లకు సంబంధించి 5 ఏళ్ల లోపు పిల్లలకి ఎటువంటి వాడకూడదు అంటూ కూడా వివరాలు అయితే చెప్పిన పరిస్థితి. సో సాధారణంగా పిల్లలకు జలుబు గాని, దగ్గు గాని, జ్వరాలు ఏమైనా వచ్చినా సరే వాటంతట అవే తగ్గుతాయి అంటూ కూడా ఇటు డాక్టర్లు ఒకవైపు చెప్తున్నారు. కానీ తల్లిదండ్రులు దీనిపైన కొంచెం ఎక్కువగా శ్రద్ధ చూపిస్తూ ఇలాంటి మందులు వాడడం వల్ల దీని వల్ల మాత్రమే ఒక 12 మంది చిన్నారులు మరణించినట్టుగా కూడా ఆధారాలు అయితే అందుతున్నాయి. వారిని టెస్ట్ చేసిన తర్వాత ఇటు మూత్రపిండాలు కావచ్చు, మరికొన్ని దగ్గరలో కూడా ఎక్కడా కూడా ఈ విష పదార్థాలు హాని కలపలేదు. కానీ ఈ చిన్నపిల్లలకు సంబంధించి ఇంత మొత్తంలో ఎంత వాడారు అనే దానిపైన ఇప్పుడు అంతా కూడా క్వశ్చన్స్ అయితే వేస్తున్నారు. సో మొత్తానికి సంబంధించి ఈ సిరపులకు సంబంధించి తెలంగాణ రాష్ట్రంలో కూడా రాష్ట్ర వ్యాప్తంగా ఈ సంబంధించి మొత్తంగా ఈ సిరపుల్ని బ్యాన్ చేయాలంటూ కూడా కొద్ది రోజులు నిషేధం చేయాలంటూ కూడా ప్రభుత్వం ఆదేశాలు జారీ చేసింది. సో మొత్తంగా ఇటు డీసీఏ ఇచ్చిన వివరాలతో అయితే రాష్ట్ర వ్యాప్తంగా ఇక్కడ నుంచి కొన్ని రోజుల పాటు చిన్నపిల్లలకి ఇచ్చే సిరపుల పైన కొంచెం మేరకు నిషేధం ఉండబోతోంది. సో మరోసారి ఇటు వైద్యులు అలాగే ఇచ్చిన డిస్క్రిప్షన్ మీద మాత్రమే మందుల షాప్ లో వివరాలు, మందులు ఇచ్చే అవకాశాలు అయితే కనిపిస్తున్నాయి. జనీమా. రైట్ ప్రశాంత్, ఇప్పుడు తమిళనాడులో తయారైన సిరప్లు వాడటం వల్ల మధ్యప్రదేశ్, రాజస్థాన్ వంటి నార్త్ ఇండియన్లో చిన్నపిల్లలు మరణానికి గురైనట్లుగా తెలుస్తోంది. మరి తమిళనాడు ఫార్మా కంపెనీపై ఎటువంటి చర్యలు తీసుకోబోతున్నారు? వీటిని నిషేధించడం ఎలా? ఇప్పుడు కేంద్ర వైద్య ఆరోగ్య శాఖ దీనిపైన ప్రత్యేక శ్రద్ధ పెట్టింది అని చెప్పుకోవాలి. సో ముఖ్యంగా ఇటు వివరాలు అందుతున్న ప్రకారం ఇటు తమిళనాడులో తయారైన ఈ పదార్థాలు, ఈ సిరప్లకు సంబంధించి వారి దగ్గర నుంచి కీలక అప్డేట్ కూడా తీసుకోబోతున్నారు. ఇప్పుడు ఆ సంస్థల పైన ఫార్మా కంపెనీ తాలూకా దానిపైన కూడా ఇంకా పూర్తిగా ఎంక్వైరీ ఉండబోతోంది. వారి